안개 아침에 자욱이 긴 이 아침에 청안천이 가고 있습니다. 444장 이생의 험한 길 갈대 이생의 험한 길 갈대 날 위해 기도해 주 나 시실하고 잠대면 늘 예수 위에 살도록 날 위해 기도해 주 흔신 옴당에 했을 때 친구여 나를 위하여 주님께 기도해 주 날마다 승리하도록 날 위해 기도해 주 내 영혼 죽게 맡겨서 바꾸고 받게 해 주 날 위해 기도해 주 흔신 옴당에 했을 때 친구여 나를 위하여 주님께 기도해 주 내 믿음 굳게 잡도록 친구여 나를 위하여 친구여 기도해 주 친구여 기도해 주 전부의 은혜 힘입어 이 좋은 길을 가도록 친구여 나를 위하여 친구여 나를 위하여 친구여 나를 위하여 주님께 기도해 주 주님께 기도해 주 밤에 단계가 좀 점점 더 떨리고 앞에 사람들이 비록 오토바이고 작은 차지만 이렇게 길을 열어주는 사람 앞을 따라갈 수 있는 선구자의 마음을 예수님께서 주셔서 감사합니다 네 아까 그 좁은 동네 길에 안개들을 펼치고 지금 넓은 길로 나왔고 또 해가 점점 올라오는 것이 느껴져서 너무 감사합니다 고맙습니다 항상 내 앞에서 또 멀리 갈 때 운전해 주고 저를 인도해 주셔서 감사합니다 예 예수님께서 우리를 인도해 가주시고 또 옆에 동반자들을 이끄시고 가족 올리시고 나 아닌 다른 사람을 제 옆에 주셔서 항상 길을 따라갈 수 있는 안내자를 동반자를 운전해 주는 사람을 주셔서 다시 한번 감사드립니다 네 내 친구여 나를 위하여 기도해 줘 하시는 이 생의 험한 길을 지금 또 예 하고 있습니다 도정표를 따라서 오늘도 안전한 또 아이들과 재밌고 유용한 하루가 되고 우리의 빛이 저 저 산위의 불빛처럼 비춰줄 수 있기를 오늘 하루도 기도합니다 예 감사합니다 인생의 험한 길 갈 때 어디서도 만날 수도 있지만 예수님 손을 목잡고 저 천성을 향하여 가는 오늘 하루가 되시기를 아멘 네 가고 있습니다 예 가고 있습니다